আসসালামু আলাইকুম। দেশ বিদেশের দর্শক শুভানুধ্যায়ী যারা আছইন সকলরে সুস্বাগতম আমরার folk song YouTube চ্যানেলো। এগু আমরার কবি আলাউদ্দিন সাহেবের নিজস্ব চ্যানেল। তো আজকে আমরা রঙ্গিলা সিলেট ইউটিউব চ্যানেলর শুটিং চলাকালীন অবস্থায় আপনারার লগে আইছি থুড়া সওয়াল বাস করার লাগি। আমরার লগে আছইন কবি আলাউদ্দিন ওরফে জেড ইসলাম, আমরার সিঙ্গার রুমা, অভিনেত্রী ছোয়া, অভিনেত্রী শাম্মী আক্তার, হকলেউ আপনারার সামনে সম্মুখে আজকে এক একজনে এক এক লাখান কিছু কিছু কথাবার্তা কইবা, আমরা হুনমু। কেউ মজা করি কইবা, কেউ সিরিয়াস কইবা, আপনারা হুনার সময়টা নেউক্কা। আর দয়া করিয়া চ্যানেলটা সাবস্ক্রাইব করবা, লাইক, শেয়ার তো অবশ্যই থাকবো। আমি এখন অল্প কিছু কথা বলার জন্য বিনীতভাবে অনুরোধ করব কবি আলাউদ্দিন। আর আমরার ক্যামেরার পিছে আছইন নুরুল ইসলাম, আছইন আমরার এই সামি, ইমন আলী, শুভরাজ আলী, শুকুর আলী ভাই, আমরার আমির আলী, তারপরে ঘরের ভিতরে আছইন আমরার মেকআপ আর্টিস্ট সুমন রায়, আছইন আমরার নাগদা, আমরার কলেরা বিবি ওরফে পিঙ্কি রায়, সকলেউ আছইন এখানে উপস্থিত। তখন আমরা কবি আলাউদ্দিনরে অনুরোধ করমু কিছু একটা কওয়ার লাগি। আমি তো যা কইরাম, দর্শকে সব দেখরা, নাটকর মাধ্যমে আমার কথাবার্তা কত হুনইন। আর আমরা বিশেষ করি নতুন একটা সেটো আমরা রঙ্গিলা সিলেটর কাজ কররাম, সম্পূর্ণ নতুন একটা বাড়িত, আলাদা একটা জাগা কাজ কররাম। ঠিক আছে, সব আছইন, বাট আমরা দুইজন মানষরে খুব বেশি মিস কররাম আমরা। কাট্টুশ আলী ভাই, আমরার কলিজার রুনা আফা, এই মানুষগুলারে আওয়া বাদেও আমরা মিস করি, সারাদিন মিস করি তারার মাত। ও ফার্স্ট টাইম আমরা রঙ্গিলা সিলেটে কাম চলে, তারা নাই, দুইজনও নাই। দুইজন আর্টিস্ট নাই, বাট গল্পর মাঝে আছইন, আমরার কাজো বর্তমানে উপস্থিত নাই, তারারে খুব মিস কররাম। আর আপনারা যেবা যারা আমরার নাটক নিয়মিত দেখইন, আমরার সকলর লাগি দোয়া করবা। আমরার কলিজার রুনা আফা অসুস্থ, তানর একটা ছেলে সন্তান অইছে, আমরা তার লাগি দোয়া করি। আর আমরার রাসেল আহমেদ কাট্টুশ আলী ভাই লন্ডন আছইন। আইলে অচিরেউ আইবা। অচিরে আমরার লগে আইয়া মিট করবা, আমরার কান্দাত আইরা, তাইন জানি কেন থাকেন না, তাইন আইবা। জানি খালি বাইরম বাইরম। আমরাও খুব মিস কররাম ভাইরে। আর দর্শক অকলরে কইরাম যে আমরার লাগি আবারও কইরাম দোয়া করবা, সিলেটি নাটকর লগে থাকবা। আর ধন্যবাদ আপনারা সকলরে। বেশি বেশি আপনারা সিলেটি নাটক দেখবা, আপনারার মতামত অবশ্যই কমেন্ট বক্সো জানাইবা, আপনারার ভালা লাগা মন্দ লাগা অবশ্যই জানাইবা। আর ইদানিং আমরা যে নাটক কররাম, বেশিরভাগ ক্ষেত্রেও আমরা দেখা যাচ্ছে শুটিংও আমরা কাট্টুশ আলী অনুপস্থিত। জি হ্যাঁ। আমরা তাকে মিস করি। তবে আমরা ইদানিং আমরা কলিজার রুনা অনুপস্থিত, আমরা হয়তো সশরীরে তাইন আমরার লগে নাই, কিন্তু সবসময় আমরা ভিডিও কলে কানেক্ট আছইন, আমরার লগে আমরার সুখ দুঃখ ভাগাভাগি কররাম, আমরার সুবিধা অসুবিধা বা লন্ডন থাকা অবস্থায়ও তাইন এগুলারে সলভ করিয়া দিরা, অত আমরার বড় পাওয়া, সবসময় আমরা একলগে থাকতাম। আর নয়া লোকেশন আপনারা কিলান লাগলো আমরা জানাই। জি, নয়া লোকেশনর নাটক আইলে আপনারা অনুভূতি জানাইবা। জি, আর আমরা বর্তমানে শুটিং কররাম, কুরুয়াত আছি আমরা, আমরা কুরুয়া বড় বাড়িত আছি, বিশাল বড় একটা বাড়ি। আমরা যারার বাড়ি তারার কাছে আমরা কৃতজ্ঞ আছি। জি, তারা আমরারে এই ধরনের প্রায়োরিটি দেওয়ার লাগি আমরা একটা সুযোগ সুবিধা দিছইন। আর ওখানে ওখানে আমরা রুমায় কিছু কইবা, তারপরে ছোয়া, তারপরে শাম্মী, একজন একজন কইরা ক্যামেরা যার দিকে ফেলে, ও কউক্কা। কার বায়দি ফেলে? রুমার বায়দি দেখা যায়, রুমা কউক কিছু। আচ্ছা, চ্যানেলটা সবাই সাবস্ক্রাইব কইরা রাখবা, ভবিষ্যতে আরো সুন্দর সুন্দর নাটক পাইবা। নাটক পাইবা, গান পাইবা, ভ্যারাইটি সব তো পাইবা ইনশাআল্লাহ। সবটা পাইবা, সুন্দর সুন্দর ভিডিও পাইবা। তবে আশা করি চ্যানেলটা সাবস্ক্রাইব কইরা রাখবা। আমরা আশাবাদী আপনারা সব ভালা থাকবা। আপনারা দর্শক অকল যদি ভালা থাকইন, আমরারে ভালা পাইন তে আমরারও কাজ করতে ভালা লাগবো। সুন্দর। আমরা শান্তি পাইমু। আপনারা ভালা থাকবা, সুস্থ থাকবা, সাবধানে থাকবা। হ্যাঁ, এখন আমরা ছোয়া কিছু কইবা। বড়জনে সব, সাইকন ভাইয়ে, আলাউদ্দিন ভাইয়ে যেগুলা কইছইন, আমার এই সেম কওয়া। আমার আসলে আলাদাভাবে কিছু কওয়ার নাই। আপনারা লগে থাকবা, আমরার লগে থাকবা, আর আমরা তারা আছি। আসলে আমরার ছোয়ার মন খারাপ, গত কালকের আগের কালকে রাত্রে ছোট মোটো একটা দুর্ঘটনা অইছে, তারার বাসা চুরি অই গেছে। ওটার লাগি ছোয়ার মন খারাপ। যাই হোক, আমরা মানে অপ্রত্যাশিত ঘটনা কেউর ঘটুক, আমরা এটা চাই না। সকলে হেফাজতে থাকুক, ভালা থাকুক। এখন আমরা শাম্মী কিছু কইবা। দেশ বিদেশর সকলরে আসসালামু আলাইকুম। আমি আর কিতা কইতাম, সবাই তো কইলছইন, স্বল্প সময়ে সবাই সবার ছোট বক্তব্য দিছইন, আমিও কিছু বড় আর কিছু কইতে চাইরাম না। তো সকলে আমরার লাগি দোয়া করবা আর চ্যানেলটা সাবস্ক্রাইব করবা। চ্যানেল সাবস্ক্রাইব করবা আর হেফাজতে থাকবা, ভালা থাকবা, আমরার লগে থাকবা সবসময়। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। শুটিংয়ের ফাঁকে আড্ডা চলে, গুঞ্জন, সুন্দর আড্ডা, চেয়ার টেবিল নাই। ঠেলাগাড়ি আড্ডা এটা। লগে আছে আমরা শুটিং গাড়ি। জুয়েল ভাই বুঝাইরা, কোন দিকে যাওয়া যায়, কোন দিকে যাওয়া যায়। যাওয়া যাইতো না। আমরা ওগুলা ক্যামেরার কথা কইতে পারি। তো আসল বেড়ে বাকি হইতো না। না, এখানে যাওয়া দরকার না, আমরা ওখানে সামনে।